నమస్కారం. మీది వృశ్చిక రాశి అయితే ఈ వారం ఎలా ఉండబోతోందో తెలుసుకునేందుకు స్కిప్ చేయకుండా వీడియోను పూర్తిగా చూడండి. ఈ వారం వృశ్చిక రాశి వారికి స్థిరాస్తి విషయాలలో నూతన ఒప్పందాలు చేసుకుంటారు. అలాగే సంతానానికి విద్యా ఉద్యోగ అవకాశాలు లభిస్తాయి. అలాగే దూరపు బంధువుల నుంచి కలుసుకొని గృహమున ఉత్సాహంగా గడపగలుగుతారు. అలాగే వారం మధ్యలో ఒక సమాచారం మీకు సంతోషాన్ని కలిగిస్తుంది. అలాగే భూ సంబంధిత క్రయ విక్రయాలలో మీరు లాభాలు అందుకోగలుగుతారు. అలాగే మీరు వ్యాపార విస్తరణకు ప్రయత్నాలను వేగవంతం చేస్తారు. అలాగే అన్ని రంగాల వారికి వృశ్చిక రాశి వారికి ఊహించని ఆహ్వానాలు అందుతాయి. అలాగే వారం మధ్యలో ప్రయాణాలు చేయవలసి వస్తుంది. అలాగే మీరు నూతన రుణాలు చేసే అవకాశాలు ఉన్నాయి. అలాగే కుటుంబ సభ్యులతో విభేదాలు తొలగిపోయేందుకు అవకాశాలు ఉన్నాయి. అలాగే ఉద్యోగాల్లో ఆశించిన పదోన్నతులు పొందుతారు. అలాగే తెలుపు, ఎరుపు రంగులు, తూర్పు దిశ ప్రయాణాలు మీకు ఈ వారం ఎంతో అనుకూలిస్తాయి. పరమశివుని ఆరాధన, దర్శనం మీకు మరిన్ని శుభ ఫలితాలను తీసుకుని వస్తుంది. ధన్యవాదాలు.